나는 이상한 걸 하나 선물 받았다. 그리고 이상한 얘기도 같이 들었다. 이건 매번 무언가로 바뀌는 신비한 구슬이야. 단 눈을 뜨면 모습이 바뀌어. 좋은 걸 오래 지킬 수 있길 빌게. 예전에 뷰티 인사이드에서 봤는데 그건 영화고 지금은 현실. 뭐지? 지금 영화인가? 지금 건 항상 쓸데없는 것만 나왔고 도대체 이건 어떻게 분리수거를 해야 하냐며 별 생각까지 다 했는데 봤어? 이번엔 뭔가 다르다. 특이하고 특이하다. 박스를 살펴보니 이거 잘 때 숙면을 도와주는 제품이란다. 에렉하다. 안 그래도 요즘 내 코골이 소리에 깨서 잠을 설치곤 했는데 아이씨. 내게 너무나도 안성맞춤인 제품이 나타났다. 첫눈에 반했나봐. 여기 이렇게 뚫려있는 구멍으로 공기를 원활히 들어오게 해서 편안한 숙면을 취할 수 있도록 도와준다고 한다. 심지어 3중 미세 필터가 들어있어 더러운 먼지, 진드기도 막을 수 있다니. 예! 집 청소 안 해도 되겠다! 아, 이게 아닌가? 이 제품 특이하고 기특했다. 이 제품이 다른 걸로 바뀌는 건 상상하고 싶지도 않다. 콩깍지다. 이 제품에서 절대로 눈을 떼지 않으리라. 운동할 때도 좋다. 시선을 떼버리는 실수는 절대 범하지 않으리. 아, 그런데 이거 잘 때 써야 하는 제품이잖아. 그러면 제품이 바뀌어버리는 거 아니야? 안 돼, 그럴 순 없어. 나는 이 제품을 놓아버릴 수 없어. 싫어, 이건 장난이야. 내 코골이 소리 듣고 놀래서 깨기 싫어. 나 이제 이런 허무한 사랑 두 번 다시 하고 싶지 않아. 나 너 사랑하는데 너 왜 사라지는데? 처음이자 마지막으로 나에게 깊은 밤을 선물해줄 수 있겠니? 사랑했다. 퍼펙트 스타. 자는 동안 답답한 코 속을 시원하게 해서 안정적인 호흡으로 깊은 잠을 선사해줬을 퍼펙트 스타.